พระธาตุพนมขึ้นอยู่หน้าโทรศัพท์ของไผ ขอให้เงินแสนเข้าบ้าน ขอให้เงินล้านเข้าเฮือน มีเงินล้นถัง มีตังค์เต็มบ้าน เงินแสนเงินล้าน ไหลเข้าบัญชี ไหลเข้ามาในกระเป๋า บ่อึดบ่ยาก บ่ทุกข์บ่จน บ่ขัดสนทางด้านการเงิน บ่ขัดสนทางด้านสุขภาพ พบแต่สิ่งดีๆ พ้อแต่สิ่งดีๆ เจอแต่คนดีๆ เฮ็ดเวียกหยัง ลงทุนหยัง อย่าได้มีคำว่าล่มจม อย่าได้มีคำว่าหลุบทุน ขอให้มีกำไรงาม ฟูขึ้นคือน้ำเต็มฝั่ง มั่งมีคือเศรษฐีทั้งหลาย ขอให้นอนใซ้นอนจ่าย แต่เงินล้านเงินแสน อุอะอุอัง มหามูลมัง นะโมพุทธายะ สุขภาพแข็งแรง การงานราบรื่น การเงินเลี้ยงไหล ค้าขายร่ำรวย สาธุ